ศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจันทร์ตี้ 4 เดือนมกราคม พุทธศักราช 2564 ซึ่งตรงกับเดือน 4 เหนือ เดือน 2 ใต้ แรม 6 ค่ำ ญาติโยม วันนี้เป๋นวันจันทร์ เป๋นวันเปิดก๋านเปิดงานทำก๋าน สถานก๋านศึกษา ตลอดเถิงข้าราชก๋านงานต่างๆ หลังจากตี้เฮาได้หยุดในช่วงปี๋ใหม่ส่งท้ายปี๋เก่า ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ไปหลายวัน ญาติโยม ก็วันนี้ก็เริ่มทำก๋านทำงาน ญาติโยมท่านสาธุชน ในช่วงตี้ราชก๋านบ้านเมืองได้หยุดก๋านหยุดงาน ก็ได้ปากั๋นปิ๊กไปบ้านไปจอง ไปเยี่ยมป้อเยี่ยมแม่ ตี้ได้ไปทำก๋านทำงานต่างจังหวัดต่างอำเภอ โดยเฉพาะอย่างยิ่งตี้ส่วนกลางก็คือตางกรุงเทพมหานคร แต่ว่าต๋อนเย็นก็ได้หันรถนะ ในเข้าขาเข้าเนี่ย ติดกั๋น โดยเฉพาะอย่างยิ่งตี้มาจากตางภาคอีสาน จังหวัดนครราชสีมานี่เริ่มติดกั๋นเป๋นขบวน ญาติโยมนะ ปี๋ใหม่ทุกปี๋ ก็มีก๋านคนตี้เสียชีวิตไป โดยอุบัติเหตุ อุบัติภัยต่างๆ เปิ้นก็บอกว่า 7 วันอันตรายก่อนปี๋ใหม่ หลังจากปี๋ใหม่แล้ว ปี๋นี้ก็ยังมีคนเสียชีวิตไปหลาย ญาติโยม เกิดจากก๋านขี่รถขี่ราง ฟ้าวฟ้าง แต่เจ๊าก็ได้ยินข่าวว่านายแพทย์จบก๋านศึกษาเป๋นแพทย์มาใหม่ๆ คนตี้เฮียนแพทย์เฮียนหมอเนี่ยเป๋นคนตี้เก่ง ญาติโยมนะ มีสติมีปัญญาเก่ง ก็ยังบ่ได้ทำก๋านทำงานดีเตื้อ ไปฉลองปี๋ใหม่ปิ๊กมาเดิ็ก ขี่รถเก๋งฟ้าวฟ้าง เอาไปจ๋นกับเสาไฟฟ้า ต๋ายคำตี้ ญาติโยมนะ ต๋ายคำตี้ และแหมรายนึ่ง ก็มีป้อเฒ่าแม่เฒ่า เปิ้นอยู่ตวยกั๋นสองเฒ่าเนาะ สองเฒ่า ก็เปิ้นมีบ่อเลี้ยงป๋า มีสระน้ำบ่อเลี้ยงป๋าอยู่ตี้บ้าน ป้อเฒ่าอายุ 70 ป๋ายละ เอาอาหารป๋าไปหื้อป๋า มันเป๋นตะหลิ่งนะ ก่ำลังอวยอันจกอาหารป๋าหื้อเสียผะเลิด ญาติโยม ผะเลิดลงอ่าง เป๋นหลุมปุ๋มป๋าม แม่เฒ่าก็ใจ๋นี่สู้ แม่เฒ่าเนี่ยอายุ 70 เหมือนกั๋น ก็เอาไม้ยื่นเอาหยังไป เอามือยื่นไป ป้อเฒ่าจับได้มือก็ดึงแม่เฒ่า ผะเล็ดผะลาด กิ้งลงบ่อป๋าต๋ายตึงสอง ญาติโยมเนาะ เพราะฉะนั้นญาติโยมต้านสาธุชน ทุกอย่างฝีก้าว บ่ว่าเฮาจะทำอะหยังเนี่ย ว่าขอหื้อฮู้ก๋ำลัง ฮู้ก๋ำลัง บางทีจิตใจ๋เฮาเนี่ยสู้นะ แต่ก๋ำลังมันบ่สู้บ่หื้อ ใจ๋นี่กึ๊ดได้ทำได้ อย่างก๋านขี่รถขี่รางก็ดี บางคนนี่เป๋นผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา อายุ 70 80 ยังขี่รถเครื่องอยู่นะ ลูกหลานก็บอกว่า แม่จะไปขี่นะ บ่าเดี่ยวนี้มันบ่คล่องแคล่วว่องไว ป้อจะไปขี่นะ บ่คล่องแคล่วว่องไว หูต๋าเนี่ย มือหยังเนี่ย มันบ่ใค่สั่งก๋าน ใจ๋สั่งแต่มือตี๋นมันบ่ไป ญาติโยม เกิดอุบัติเหตุนะ เกิดอุบัติเหตุ รถไปจนเปิ้นมาจนเฮาพ่อง เฮาไปจนเปิ้นพ่อง ทุกฝีก้าวนะ ญาติโยม เฮาก็ต้องระมัดระวัง เอาธรรมะของพระพุทธเจ้าไปใจ๊ ธรรมะตี้ใจ๊ได้ทุกอิริยาบถในก๋านทำงาน บ่ว่าทั้งทางโลกและทางธรรม นั้นก็คือสติ แปลว่าความระลึกได้ รู้ตั๋วทั่วพร้อม เฮาขาดสติสตังค์เมื่อใดนี่ โอ้ อุบัติภัย อุบัติเหตุมันก็เกิดขึ้น ตั๋วทำลายสติคือตั๋วประมาทะ คือความเลินเล่อ ความเผลอเลอ อะหยังทำลายประมาทะ ความเลินเล่อ ก็คือขาดความยับยั้งชั่งคิด ขาดสติ มีความประมาท อะหยังทำลายตั๋วความประมาท ก็คือเนี่ย กิ๋นเหล้าเมายา นะ ญาติโยม กิ๋นเหล้าเมายา มันไปทำลายเส้นประสาทสันหลัง ขึ้นไปเถิงง่อนเถิงหัววะ บางทีนี่ โอ้ เยียะหยังนี่บ่ตันก๋าน ญาติโยม เป๋นซึมนะ เป๋นซึมลึก จะย่างจะก้าวจะหยังเป๋นซึมลึก แต่ว่าวันซืนมีโยมผู้หญิง อายุสัก 40 มาขอบวชเนกขัมมะ สัก 3 วันน่ะ บอกว่าเกยบวชตี้วัดตะโปธารามมา เอาหลักฐานคือก๋านสมัครบวช มันก็บวชมา 3 วันละ มันมาเปียะหลวงพ่อ แต่เฮาดูอากัปกิริยาเนี่ย ญาติโยม เป๋นคนซึมอะ เป๋นคนซึม หูบขี้มูกนี่ฟิดฟิดฟิดนะ แล้วก็หลังมือนี่สับลายโคโลเหีย โอ้ ว่าขอบวช ว่า โอ้ เฮาก็บอกว่าตางสำนักเนี่ยมันบ่สะดวก บ่มีโรงครัวเหมือนกับสำนักใหญ่ๆ สำนักใหญ่นี่เปิ้นมีโรงครัว โรงทำอาหาร จะเฮามาบวชเนี่ยเป๋นเวียกเป๋นก๋านเปิ้น ตี้จริงก็บ่อยากจะหื้อบวช คงจะสูบยาติดยามา ญาติโยม แล้วก็มีแหวนใส่อันนึ่ง จะแหวนป๋อมก็แหวนแต๊ก็บ่ฮู้ มีสีขาวอย่างประดับเพชรเนี่ย บอกว่าจะเอาจ๋ำนำว่ะ โห อู้ไปมาจะจ๋ำนำแหวนละ นะครับ ว่าบ่เอา ตุ๊เจ้าเปิ้นบ่เอา ของจ๋ำนุงจ๋ำนานเนี่ยมันผิด แล้วก็ อย่างอั้นก็ขอเมตต๋าจากหลวงพ่อ เยียะหยัง ตะกี้มีก้ารถมา ก้ารถปิ๊กบ่มีว่ะ โอ้ เฮาก็เดือดร้อนหั้นละ เซาะสตางค์ก้ารถนะ ตี้เซาะหื้อนะก็บ่ใจ้หยัง หื้อไปไวๆ ไปเวยๆ บ่หื้ออยู่ หื้อไป 140 ว่าไปเซาะบวชตี้วัดตังหน้าเต๊อะเนาะ ปุ้น ไปฮ้องรถเครื่องตังหน้ากาดว่าไปส่งไวๆ ก็หื้อโดย หื้อโดยหมายว่า หื้อไปอะ หื้อไป บ่หื้ออยู่ตี้เนี่ย สถานเนี่ย มันจะเดือดร้อนญาติโยมนะ ผ่อต๋าล็อกแล็กล็อกแล็กนะ เออ แล้วหูขี้มูกฟีดๆ โอ้ ลักษณะอาก๋านมันบอก ญาติโยมนะ บ่ว่าหญิง บ่ว่าชาย บ่ว่าวัยหนุ่มสาว แต่เจ๊าก็ ข่าวไอ้เล็กก็บอกว่า คนเฒ่าอายุ 60 ปี๋อะ ยังกิ๋นยาอยู่อะ ยาอีว่ะ โอ้ ยาอี เป๋นคนมีสตางค์ว่ะ ปะโธ่ โอ้ แล้วหั้นน่ะ มนุษย์โลกเฮาเนาะ บ่ดูแลตั๋วเก่า ดูแลตั๋วเอง บ่ดูสภาพสิ่งแวดล้อม ทำหื้อ ทำลายตั๋วเองตั๋วเก่านี่ญาติโยม เพราะฉะนั้นสตินี่เฮาได้ใจ๊อยู่ตลอดเวลา สติแปลว่าความระลึกได้ สัมปชัญญะความรู้ตั๋ว บ่ว่าจะทำก๋านทำงานทั้งทางโลกและทางธรรม ญาติโยมตี้เฮาทำได้ก็เพราะว่าความสมดุลตางก๋ายตางใจ๋นี่มันต้องไปตวยกั๋นเน่อ บางทีใจ๋สู้นะ ก๋ายบ่สู้นะ เออ บางทีก๋ายสู้ ก๋ายสู้เนี่ย ใจ๋บ่เอาละ ใจ๋เลาะแหละ ร่างก๋ายบึก บืนล่ำสัน ปุดโธ่ แต่ใจ๋เซาะ ใจ๋บ่สู้อีกก็มี ญาติโยม ก๋ายกับใจ๋ต้องไปตวยกั๋น นี่สำคัญ ตะวานี้เป๋นวันอาทิตย์ ตางวัดพระบาทอุดมนะ บ่อสวา ทุกปี๋เฮาก็จะมีก๋าน เรียกว่าสืบโหราจาต๋าขึ้นปี๋ใหม่ไทย หื้อแก่ศรัทธาญาติโยม ตะวานี้ก็ได้จัดทำ ได้นิมนต์ตุ๊เจ้าพระสงฆ์20 กว่ารูปนะ 20 กว่ารูป ครูบาอาจ๋ารย์ต๋ามใก้ต๋ามหิน ได้มาเจริญพุทธมนต์ ก็ได้ฮับเมตต๋าจากญาติโยมศรัทธาได้ไปร่วม ก๋านนุ่งขาวห่มขาวปฏิบัติ ได้ไปขึ้นกิจกรรมอันสำคัญก็คือก๋านได้สืบจะต๋าฟังเตสน์ฟังธรรม ธรรมตี้เตสน์ตะวานี้สองผูก ผูกตี้นึ่ง เตสน์โดยหลวงพ่อพระครูอดุลธรรมโสภิต วัดปทุมวาสหนองบัว เตสน์ธรรมชัยมงคลเจ็ดประก๋าน แถมผูกนึ่งตี้เตสน์ก็คือเตสน์ตี้ปื๊นอนุสาวรีย์ของครูบาเจ้าศรีวิชัย อันนี้ธรรมผูกนี้เตสน์โดยท่านพระครูเกษมศิลสัมบัน เจ้าอาวาสวัดคูหาวลีเกษม เตสน์ธรรมพุทธคุณสังคหโลก อันนี้เป๋นธรรมคาถาล้วนๆ เปื้อเตสน์ลงในโขงจะต๋า และก็น้ำขมิ้นส้มป่อย เปื้อจะได้นำมาประมาพรมแจกจ่ายหื้อแก่ศรัทธาญาติโยมตี้ไปร่วม ตะวานี้คนก็ไปร่วมกั๋นปอสมควร ก็มีก๋านป้องกั๋น ญาติโยมใส่แมสใส่ตาข่าย มีเจลล้างมือ คัดกรองกั๋นเป๋นอย่างดี นั่งเก้าอี้น่ะ บ่ใจ้นุ่ง นั่งเก้าอี้กั๋นห่างกั๋นปอสมควร ฟังธรรมเตสน์ธรรมพระสงฆ์เจริญพุทธมนต์ บทสำคัญบทนึ่งก็คือบทธรรมจักรกัปปวัตตนสูตร ซึ่งเป๋นบทตี้สืบอายุของผู้ตี้มีอายุตั้งแต่60ขึ้นไป นี่นะ บทธรรมจักรเนี่ย เปื้อว่าทำบุญอายุมังคละมงคล เปิ้นจะนิมนต์พระเจ้าพระสงฆ์เจริญพระพุทธมนต์ บทธรรมจักรกัปปวัตตนสูตร เจริญพุทธมนต์เสร็จเรียบร้อย ได้ถวายจตุปัจจัยไทยทาน แล้วก็ได้แจกปฏิทิน ปฏิทินนี่ญาติโยม ทำทุกปี๋ก็หวิดทุกปี๋นะ ญาติโยม ปี๋นี้ทำอยู่1,500 หวิดทุกปี๋ละ เอ๊ะ จะหื้อมันได้ขว้ายนี่บ่ได้เนาะ จะหื้อมันได้ขว้ายหมดเนี่ย บางคนก็ฝากสตุ้งสตางค์ อย่างแม่จันสม มณีจักร บ้านแม่สาว เปิ้นว่าฝากสตางค์มา ฝากซองมาหลายคนนะ หลวงป้อบ่มีแล้ว เขาว่าหมดปึ๊ด มีแต่สติกเกอร์เนาะ สติกเกอร์ของครูบาเจ้าศรีวิชัย เอาไปติดรถก็ดี ไปติดบ้านก็ดี ฝากไปแล้วเนาะ ปี้น้องศรัทธาญาติโยมบ้านแม่สาว ส่วนปฏิทินนั้นมันหมด ญาติโยมนะ แม้แต่ในวัดนี่เฮาจะเอามาติด ผ่อโห บ่มีวะ บ่มีละ หมดละ ญาติโยมท่านสาธุชนตังหลาย ตี้มันหมดนี่ บางคนบางท่านก็เอาสองอันพ่อง สามอันพ่อง เอาไปหยัง เอาไปเผื่อเขา เขาบ่ได้มา เนี่ย ตอนเผื่อนี่กะ เนี่ย ตอนเผื่อ ญาติโยมบ่จ้างเยียะจะใด แต่หวิดแหมละ หวิดแหมละ หวิดเป๋นประจ๋ำทุกปี๋ เพราะฉะนั้นเฮาจะมาเยียะมาทำแจกขว้ายทั่วไปนี่ โอ้ มันเป๋นไปได้ยาก ก็ต้องมีนะญาติโยมนะ เฮาได้ตี้ไหนมาก็ผ่อปฏิทิน แต่ว่าปฏิทินของวัดพระบาทอุดมนี่ก็เอาฉบับของวัดธาตุคำเจียงใหม่ ปฏิทินล้านนาญาติโยม ปี๋นี้เอารูปของครูบาเจ้าศรีวิชัย รูปยืนถือบาตร สะพายบาตร แล้วก็มือขวามีพัด มีไม้เต๊า มีผ้าตุ้ม ผ้าเจ็ดปาก นี่คือเพอร์เฟกต์สมบูรณ์ เป๋นลักษณะของก๋าน ยืนของท่านครูบาเจ้าศรีวิชัย รูปต่อไปก็เป๋นรูปตี้หลวงพ่อเอาไว้ตังลุ่มครูบานะ เป๋นถ่ายร่วมกับพระพรหมมงคลหรือหลวงปู่ทอง รูปตี้สองนั้นก็ได้รับโล่จากพระเทพปริยัติ เจ้าคณะจังหวัดเชียงใหม่ โล่มูลนิธิของครูบาเจ้าศรีวิชัย รูปตี้สามก็คือได้ถ่ายร่วมกับคณะกรรมการบริหารมูลนิธิของครูบาเจ้าศรีวิชัย รูปตี้สี่ก็คือรูปถ่ายเดี่ยว บอกว่าพระครูสุจิตานุรักษ์ ครูบายี่แก้ว เจ้าคณะอำเภอฝาง แล้วก็ข้างๆ ก็มีโล่ มีใบประกาศเกียรติบัตรมูลนิธิของครูบาเจ้าศรีวิชัย มูลนิธิของครูบาเจ้าศรีวิชัย รูปตี้สี่ได้ถ่ายกับโยมป้อโยมแม่ตี้วัดสันเวืองมูล สันป่าข่า ต๋อนนั้นโยมป้อโยมแม่เปิ้นไปวัด ไปฟังธรรมตี้วันศีล ก็ยืนถ่าย ต๋อนนั้นรูปร่างดีเน่อญาติโยม รูปร่างดี บ่อ้วน หุ่นเพรียว ต๋อนนี้ป้อแม่ โยมป้อโยมแม่ก็จากไปแล้ว โยมป้อ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์